비가 쏟아지던 그날, 지화의 손에서 커피잔이 미끄러져 바닥에 부서졌다. 아, 젠장. 그녀의 입에서 터져나온 욕설은 평소에 조용한 지화답지 않았다. 창밖으로 서울의 회색 빌딩들이 흐릿하게 스며들었고 지화는 무릎 꿇어 깨진 잔 조각을 주우며 속으로 울분을 삼켰다. 직장에서 또다시 무시당한 하루였다. 상사가 여자가 감정적으로 왜 이렇게 약해? 라고 한 말, 그게 머릿속을 맴돌았다. 지화는 28살, 평범한 그래픽 디자이너. 하지만 그녀의 마음속에는 더 깊은 상처가 있었다. 사랑, 그건 그녀에게 금기였다. 특히 같은 여자를 향한 그 감정. 그 순간 문이 열리며 지린이 들어왔다. 지화 씨, 또 그렇게 혼자서. 왜 그래요? 지린의 목소리는 부드러운 바람처럼 스며들었다. 27살의 지린은 옆집 이웃, 작은 카페에서 바리스타로 일했다. 그녀의 미소는 항상 지화의 어두운 날을 밝혀주었다. 지린은 지화의 손을 잡아 일으키며 오늘 할아버지 농장 갈까요? 서울에서 벗어나서 바람 쐬는 거 어때요? 라고 제안했다. 지화의 할아버지는 강원도 산골에 작은 농장을 두고 계셨다. 매년 여름에 가던 그곳, 이제는 할아버지가 혼자 사시는 고독한 공간이 되었다. 지화는 망설였다. 나 혼자 가도 돼? 피곤할 텐데. 하지만 지린의 눈빛에 설득당했다. 함께 가요. 나도 휴가해요. 그리고 지화 씨랑 가고 싶어요. 그 말에 지화의 가슴이 살짝 떨렸다. 지린과의 우정은 언제부터인가 특별해졌다. 함께 산책할 때, 지린의 손이 스칠 때마다 느껴지는 그 따뜻함. 지화는 그 감정을 사랑이라고 인정하기 두려웠다. 한국 사회에서, 특히 보수적인 가족 환경에서 그런 사랑은 상상조차 금기였다. 다음 날 아침, 두 사람은 KTX를 타고 강원도로 향했다. 기차 안에서 지린은 도시락을 꺼냈다. 엄마가 싸준 김밥이에요. 지화 씨 좋아할 거예요. 김밥을 베어 물며 지화는 웃었다. 지린의 가족은 따뜻했다. 반면 지화의 집안은 엄격했다. 아버지는 은퇴한 공무원, 어머니는 전업주부. 결혼해서 손주 봐야지 라는 압박이 매일이었다. 지린은 그런 지화의 이야기를 들어주며 언젠가 자유로워질 거예요. 나처럼요, 라고 위로했다. 지린의 과거는 미스터리였다. 그녀는 가족 이야기를 잘 하지 않았다. 다만, 나도 사랑 때문에 상처받았어요, 라는 한마디가 지화의 마음을 울렸다. 강원도에 도착하자 버스를 갈아타고 산길을 올랐다. 공기는 맑았고 가을 단풍이 산을 물들였다. 할아버지의 농장은 오래된 한옥으로 둘러싸인 논밭이었다. 할아버지는 문 앞에서 기다리시며 지화야, 오랜만이구나. 이쪽은 하시며 지린을 맞이했다. 지린은 공손히 인사하며 이웃 지린입니다. 지화 씨 도와주려고 왔어요. 할아버지는 웃으시며 좋구나. 같이 일하자. 농장 생활은 바빴다. 아침에 쌀을 심고 오후에 채소를 거두었다. 지린은 손재주가 좋아 할아버지의 낡은 도구를 고치며 웃었다. 지화는 그런 지린을 보며 가슴이 벅찼다. 이곳에서라면 서울의 시선에서 벗어나 자유로울 수 있을 것 같았다. 저녁이 되자 할아버지는 삼겹살을 구워주셨다. 강원도 삼겹살이 제일이야. 불꽃이 타오르는 가운데 지린이 노래를 불렀다. 트로트 가락에 맞춰 사랑은 왜 이렇게 아픈가요? 지화는 그 노래에 취해 지린의 눈을 마주쳤다. 그 순간 비가 내리기 시작했다. 갑작스러운 소나기였다. 할아버지는 집 안으로 하시며 서둘렀다. 하지만 지린이 미끄러져 넘어졌다. 아야, 그녀의 발목이 삐끗했다. 지화가 달려들어 안아들었다. 괜찮아. 지린의 몸이 지화의 가슴에 기대는 순간 두 사람의 심장이 동시에 뛰었다. 그건 단순한 우정이 아니었다. 농장 안으로 들어서며 지화는 지린을 침대에 눕혔다. 할아버지는 약을 가져오시며 젊은이들,
조심해라. 지리는 통증 속에서도 웃었다. 지화 씨 덕분에 살았어요. 지화는 지린의 발목을 만지며 눈물이 고였다. 미안해. 내가 더 조심했어야 했어. 그 밤, 비가 창문을 두드리는 소리 속에서 두 사람은 처음으로 깊은 이야기를 나눴다. 지린이 먼저 입을 열었다. 나 사실 고등학교 때 여자아이를 좋아했어요. 하지만 부모님께 차단당했죠. 그 후로 사랑을 피했어요. 지화는 충격받았다. 나도. 그래. 너처럼 고백은 조용히 흘렀다. 그 순간 그들의 손이 스쳤다. 부드러운 접촉, 하지만 그 안에 담긴 감정은 폭풍이었다. 다음 날 아침, 지린의 발목이 나아지자 두 사람은 논으로 나갔다. 할아버지는 멀리서 지켜보시며 미소 지으셨다. 젊은 사랑은 참 아름답구나. 하지만 지화는 아직 그 감정을 직면하기 두려웠다. 서울로 돌아가면 현실이 기다리고 있었다. 가족의 기대, 사회의 시선. 지린은 그런 지화의 고민을 읽었는지 여기서만이라도 솔직해져 보자라고 속삭였다. 그날 오후 그들은 산책로를 걸었다. 단풍잎이 떨어지는 길, 지린이 지화의 손을 잡았다. 지화야, 나 너를 좋아해. 그 말에 지화의 세상이 멈췄다. 눈물이 흘렀다. 나도. 지린아 빗맞춤은 없었다. 대신 포옹. 따뜻한, 영원한 포옹. 하지만 그 평화는 오래가지 않았다. 저녁 무렵 할아버지의 전화가 울렸다. 지화야, 내 아버지가 오신다. 아버지? 갑작스러운 방문이었다. 지화의 얼굴이 창백해졌다. 아버지는 보수적이었다. 농장에 오는 건 드물었고 이번엔 왜? 지리는 불안한 지화를 안으며 괜찮아. 내가 곁에 있을게. 하지만 지화의 마음속엔 두려움이 싹텄다. 이 사랑이 드러날까 봐. 아버지의 차가 농장 입구에 도착했을 때 지화의 심장은 터질 듯 했다. 검은 세단에서 내린 아버지는 평소처럼 단정했다. 양복 차림에 안경을 고쳤으며 지화, 할아버지 뵈러 왔구나. 할아버지는 웃으시며 맞이하셨지만 지화는 지린을 소개할 때 목소리가 떨렸다. 아버지, 이건 지린 씨예요. 옆집 이웃이요. 아버지의 시선이 지린을 훑었다. 이웃. 같이 왔나? 지린은 공손히 고개 숙이며 네, 지화 씨 도와드리려고요. 아버지는 고개를 끄덕였지만 눈빛에 의심이 스쳤다. 저녁 식사 자리에서 긴장감이 맴돌았다. 아버지는 할아버지와 농장 이야기를 하시며 지화야, 서울에서 결혼 생각은 없나? 나이도 있고 지화는 젓가락을 쥔 손이 떨렸다. 아직 안 했어요. 지리는 조용히 앉아 있었지만 그녀의 발밑에서 지화의 발이 스쳤다. 작은 위로. 할아버지는 분위기를 풀려 하시며 지리나 강원도 음식 어때? 비빔밥 해줄까? 지리는 웃으며 좋아요. 할아버지 솜씨가 최고시죠. 그 순간 아버지의 핸드폰이 울렸다. 통화 후 그는 갑자기 말했다. 내일 서울로 돌아가자. 할아버지, 건강도 보이셨으니. 지화는 당황했다. 아버지, 아직 이틀 남았어요. 하지만 아버지의 표정은 단호했다. 회사 일로 바빠. 너도 쉬는 거 말고 일 봐야지. 그 밤, 지화는 지린과 마당에 나와 앉았다. 별이 총총한 하늘 아래 지린이 말했다. 아버님, 우리를 의심하시는 것 같아요. 지화는 한숨을 쉬었다. 한국에서 이런 사랑은 숨겨야 해. 가족이 알면. 지리는 지화의 어깨에 머리를 기대며 하지만 여기선 자유로웠잖아. 그 감정을 포기할 수 없어 두 사람은 다시 포옹했다. 바람이 불어 단풍잎을 흩날렸다. 그 순간 지화는 결심했다. 솔직해지자. 다음 날 아침 아버지와 함께 서울로 가는 길 지리는 농장에 남아 할아버지를 도왔다. 차 안에서 아버지가 물었다. 그 지린이라는 애, 그냥 이웃인가? 지화는 심장이 철렁했다. 네, 좋은 친구예요. 아버지는 침묵하다가 너 요즘 이상해.
무슨 일 있나? 지화는 창밖을 보며 대답을 피했다. 서울에 도착하자 아버지는 집에 와서 이야기하자라고 하셨다. 지화의 집은 여전했다. 어머니의 한숨, 언제 결혼할 거니? 저녁 식사 후 아버지가 말했다. 사실 할아버지로부터 소식을 들었어. 너와 지린이가 가까워졌다고. 지화의 얼굴이 창백해졌다. 할아버지가? 왜? 아버지의 목소리가 낮아졌다. 할아버지가 걱정하셔서. 농장에서 본 게 이상하다고. 지화는 부정할 수 없었다. 아버지, 지린이는 제 소중한 사람이에요. 아버지의 눈이 커졌다. 소중한 사람. 남자가 아니라고. 그 순간 지화의 눈물이 터졌다. 네, 그 사랑이에요. 지린이를 사랑해요. 방 안은 정적에 휩싸였다. 아버지는 자리에서 일어나 문을 쾅 닫고 나갔다. 어머니가 달려와 지화를 안았다. 지화야, 무슨 소리야? 지화는 모든 걸 털어놓았다. 고등학교 때부터의 감정, 지린과의 만남. 어머니는 충격받았지만 내가 행복하다면 비라고 중얼거렸다. 하지만 아버지의 반응은 달랐다. 다음 날 그는 지화에게 말했다. 그만둬. 가족 망신이야. 결혼 소개팅 해라. 지화는 무너졌다. 직장에서조차 상사가 개인사 때문에 일에 집중 안 해 라고 쏘아붙였다. 지린에게 전화했지만 신호가 약해 연결이 안 됐다. 농장에서의 그 따뜻함이 먼 추억처럼 느껴졌다. 일주일 후 지린이 서울로 돌아왔다. 카페에서 만난 두 사람은 조용히 앉아 있었다. 아버지께 말했어. 지화의 말에 지린은 손을 잡았다. 잘했어. 이제 우리 함께 싸우자. 하지만 지린의 표정은 어두웠다. 나도. 가족한테 말해야 해. 내 과거를 숨길 수 없어. 지린의 과거는 더 아팠다. 그녀의 가족은 개신교 신자였다. 고등학교 때 연애한 여자아이와의 일이 발각되자 부모님은 지린을 교회에 데려가 치유 세션을 받게 했다. 그 후 지린은 사랑을 포기하고 서울로 도망쳤다. 지화야, 나 때문에 내 가족이. 지린의 눈물이 떨어졌다. 지화는 고개를 저었다. 우리 탓이 아니야? 사회 탓이야. 그날 밤 두 사람은 한강 다리에서 산책했다. 불빛이 물결에 비치고 바람이 차가웠다. 한국에서 레즈비언으로 사는 게 너무 힘들어. 지린의 말에 지화는 안아주었다. 하지만 너와 함께라면 버틸 수 있어? 그러나 충돌은 더 커졌다. 지화의 아버지가 지린의 카페에 찾아왔다. 너 때문에 우리 딸이. 지린은 당황하며 아저씨, 지화 씨를 사랑해요. 해치지 않을게요. 아버지는 소리쳤다. 이상한 사랑. 당장 떨어져. 그 소란에 카페 손님들이 쳐다봤다. 지린은 눈물을 삼키며 지화 씨 행복을 빼앗지 마세요. 아버지가 돌아간 후 지린은 지화에게 전화했다. 미안해. 내가 원인인가 봐. 지화는 달려와 안았다. 아니야. 우리 사랑이야. 농장에서의 추억이 그들을 지탱했다. 할아버지가 보낸 편지. 사랑은 자유로워야 한다. 할아버지처럼 내 마음 따라가라. 그 편지가 지화의 용기를 북돋웠다. 하지만 지린의 가족이 소식을 듣고 서울로 왔다. 엄격한 어머니가 지린을 끌고 교회로 데려갔다. 너 다시 망가뜨릴 수 없어. 지린은 저항했지만 약속을 강요받았다. 그 여자랑 끊어. 지린은 지화에게 메시지를 보냈다. 미안해. 가족 때문에. 헤어지자. 그 메시지에 지화의 세상이 무너졌다. 비가 내리는 밤, 지화는 혼자 울었다. 반역, 그건 가족의 기대였다. 하지만 사랑은 포기할 수 없었다. 지화는 결심했다. 지린을 찾아가자. 지화는 비를 뚫고 지린의 집으로 달려갔다. 문을 두드리자 지린의 어머니가 나왔다. 너 지화라고. 지린이 피곤해서. 지화는 무릎 꿇었다. 어머니, 제발. 지린이를 만나게 해주세요.
어머니의 눈에 동정심이 스쳤다. 너도 고통받는구나. 하지만 우리 가족은 문이 열리고 지린이 나왔다. 창백한 얼굴, 눈이 붉었다. 지화야. 가지마. 하지만 지화는 안아버렸다. 헤어질 수 없어. 너 없인 못 살아. 지린의 어머니는 한숨 쉬며 물러났다. 방 안에서 두 사람은 울었다. 가족이 교회에서 기도하라고 해, 나를 고치려 해. 지린의 목소리가 떨렸다. 지화는 지린의 손을 잡고 말했다. 한국 사회가 우리를 얽매지만 사랑은 변하지 않아. 할아버지 농장에서 느꼈잖아. 그 자유를 다시 찾아가자. 지린은 고개를 끄덕였다. 그래. 함께 도망치자. 하지만 현실은 녹록지 않았다. 지린의 어머니가 가족 모임을 소집했다. 지화의 아버지도 불려왔다. 한 테이블에 앉은 네 부모님, 그 분위기는 장례식 같았다. 지화의 아버지가 먼저 입을 열었다. 이건 자연스럽지 않아? 아이들 미래를 생각해. 지린의 어머니가 맞장구 쳤다. 교회에서 배운 대로 죄야. 할아버지가 참석하지 못한 게 아쉬웠다. 대신 지화의 어머니가 말했다. 자녀의 행복이 제일이잖아요. 우리 시대랑 달라요. 토론은 밤늦게까지 이어졌다. 부모님들의 편견, 성경 구절, 사회 시선. 지화와 지린은 손을 꼭 잡고 버텼다. 우린 서로를 위해 산다. 지화의 말에 지린의 아버지가 한마디 했다. 생각해보게. 하지만 강요는 안 할게. 작은 양보였다. 그날 이후 부모님들은 조용히 물러났다. 하지만 상처는 남았다. 지화의 직장에서 소문이 돌았다. 레즈비언, 동료들의 차가운 시선. 지린의 카페 손님도 줄었다. 두 사람은 서로를 의지하며 버텼다. 주말마다 한강에서 산책하고 김치찌개를 끓여 먹었다. 한국의 일상 속 작은 행복. 그러나 뜻밖의 사건이 벌어졌다. 할아버지의 농장에서 화재가 났다. 소식을 들은 지화는 즉시 강원도로 달려갔다. 지린도 따라왔다. 농장은 반쯤 타버렸다. 할아버지는 무사하셨지만 쇼크로 쓰러지셨다. 병원에서 할아버지가 깨어나시며 미안하다. 농장 지키지 못해. 지화는 울었다. 할아버지, 그게 아니에요. 할아버지는 지린을 보며 너희 둘이 할아버지가 응원할게. 사랑은 불꽃처럼 타오르는 거야. 그 말에 두 사람은 눈물을 흘렸다. 화재 원인은 낡은 전선. 보험으로 복구할 수 있었지만 할아버지의 건강이 걱정이었다. 농장 복구 작업이 시작됐다. 지화와 지린은 서울에서 주말마다 내려와 도왔다. 마을 주민들도 모여들었다. 강원도 사람들, 서로 돕는 게 당연하지. 김장철이었고 주민들은 배추를 담그며 이야기를 나눴다. 한 할머니가 지린에게 물었다. 너희 둘이 사귀나? 지린은 당황했지만 지화가 대답했다. 네, 사랑해요. 마을은 놀랐지만 젊은이들 일, 우리야 뭐. 한국 시골의 포용력이 느껴졌다. 도시와 달리 여기선 편견이 덜했다. 작업 중 지린이 지화에게 말했다. 여기서 살까? 농장 사서. 지화는 웃었다. 꿈 같아. 하지만 충돌이 다시 왔다. 지화의 아버지가 농장에 나타났다. 이게 다 너 때문이야. 할아버지 병원비도 화재를 탓하며 지린을 비난했다. 지화는 소리쳤다. 아버지, 그만하세요. 사랑이 잘못이 아니에요. 아버지는 주먹을 쥐었지만 할아버지가 중재하셨다. 너도 젊었을 때 내 어머니 사랑으로 고생했잖아. 이해해. 아버지는 침묵하다 돌아갔다. 그 사건 후 지화의 마음에 반역의 씨앗이 싹텄다. 가족의 기대를 버리고 진짜 삶을 살자. 지린도 변했다. 그녀의 가족이 편지를 보냈다. 용서할게. 하지만 조심해. 작은 화해. 두 사람은 농장에서 밤하늘을 보며 미래를 그렸다. 아이도 입양하고
작은 카페 차리고 로맨틱한 꿈 하지만 현실의 고통은 계속됐다. 지화의 직장에서 해고 통보. 이미지 문제야. LGBT 차별. 한국 사회의 어두운 면, 지리는 지화를 안으며 새 출발이야. 함께라면. 농장 복구가 끝날 무렵 마을 축제가 열렸다. 추수감사제처럼 주민들이 모여 춤추고 노래했다. 지화와 지리는 손잡고 춤췄다. 그 순간 자유로움. 하지만 축제 중 뜻밖의 소식이 왔다. 지린의 전 연인이 나타났다. 고등학교 때의 그 아이, 이제 결혼한 주부. 지린아, 나 후회해. 너 때문에 이혼했어. 충격적인 고백. 지린의 얼굴이 창백해졌다. 왜 이제야? 전 연인은 울며 너를 잊지 못했어. 하지만 이제 늦었지. 지화는 질투와 배신감을 느꼈다. 지린아, 설명해. 지린은 눈물을 흘렸다. 그땐 사랑이었어. 하지만 너만큼 깊지 않아. 그날 밤 두 사람은 다퉜다. 왜 숨겼어? 상처 주기 싫었어. 반역의 그림자가 드리웠다. 지린의 과거가 그들의 사랑을 흔들었다. 축제의 여운이 가시지 않은 아침, 지화는 혼자 산책로를 걸었다. 단풍이 지고 추위가 스며들었다. 지린의 전 연인, 그 등장으로 마음이 어지러웠다. 내 사랑이 진짜일까? 한국 드라마처럼 로맨스는 늘 시련을 동반했다. 지화는 할아버지에게 털어놓았다. 할아버지, 지린이가. 과거의 할아버지는 웃으시며 사랑은 과거를 용서하는 거야? 내 할머니도 나처럼 바람 피운 적 있었어. 하지만 끝까지 함께했지. 그 이야기가 지화의 마음을 풀어주었다. 할아버지의 삶, 전쟁 후 농장 지키며 가족 부양한 세대. 그 인내가 배웠다. 지린을 찾아가자 그녀는 논가에 앉아 울고 있었다. 지화야, 미안해. 그 애가 갑자기 나타나서 지화는 지린을 안았다. 나도 무서웠어. 하지만 믿어. 화해의 키스 대신 이마를 맞댔다. 부드러운 감정, 한국적인 수줍음. 그 후 두 사람은 마을 주민들과 함께 김장 파티를 했다. 배추를 절이고 고춧가루를 버무리며 웃었다. 이게 한국 가을이야. 주민 한 아저씨가 말했다. 너희처럼 젊은 커플, 보기 좋네. 시골의 따뜻함이 도시의 차가움을 녹였다. 서울로 돌아온 후 삶은 다시 시작됐다. 지화는 프리랜서로 일하며 LGBT 커뮤니티에 참여했다. 서울의 퀴어 카페에서 만난 사람들, 우리도 고생 많아. 지리는 카페를 유지하며 지화의 그림을 벽에 걸었다. 작은 행복. 하지만 반역이 도사렸다. 지화의 아버지가 다시 연락했다. 결혼 소개팅, 한 번만. 지화는 거절했다. 아버지, 이해해주세요. 아버지는 한숨 쉬며 내 할아버지가 편지 썼어. 읽어봐의 편지에 내 가족은 사랑으로 연결된다. 지화의 선택 존중한다. 할아버지의 지혜가 가족을 바꿔놓았다. 지린의 가족도 변했다. 어머니가 카페에 왔다. 지린아, 미안했어. 교회 목사님이 말하길 사랑은 신의 선물이래. 눈물의 화해. 하지만 사회의 시선은 여전했다. 지하철에서 속삭임, 두 사람은 서로를 지켰다. 겨울이 오자 설날을 맞아 농장으로 갔다. 할아버지와 떡국을 먹으며 새해 소망을 나눴다. 올해는 우리 집 결혼식. 지린의 농담에 지화는 웃었다. 그러나 고조는 겨울 축제에서 왔다. 강원도 눈축제. 두 사람은 스노보드를 탔다. 웃음소리가 산을 울렸다. 하지만 지린이 미끄러져 떨어졌다. 아, 다리가 부러졌다. 병원에서 의사가 말했다. 수술 필요해. 지화는 무너졌다. 내 탓이야. 지린은 미소 지었다. 함께라면 괜찮아. 수술 후 지린의 회복은 길었다. 지화는 직장 포기하고 돌봤다. 밤마다 책 읽어주고 한국 민요 불러주었다. 아리랑, 아리랑. 그 노래 속에 사랑이 스며들었다. 회복 중
지린의 전 연인이 다시 연락했다. 지린아, 도와줄게. 나도 아파봐서 하지만 그건 속셈이었다. 전 연인은 지린의 약점을 이용해 너 아직 나 사랑하지? 라고 유혹했다. 지린은 흔들렸다. 아니. 지화가 있어. 하지만 지화가 그 메시지를 봤다. 배신감이 폭발했다. 왜 또? 지린은 울었다. 믿어줘. 끝났어. 다툼 끝에 지화는 농장으로 도망쳤다. 할아버지가 위로했다. 인내가 사랑이야. 지린이 다리 저는 몸으로 따라왔다. 눈 쌓인 길. 지화야, 기다려. 지화가 돌아보니 지린이 넘어졌다. 달려가 안아 올렸다. 미안해. 나 바보야. 그 포옹 속에 눈물이 녹았다. 우리 영원히 이 반역은 용서로 끝났다. 전 연인은 사라졌고 두 사람은 더 강해졌다. 봄이 오자 농장이 다시 싹 텄다. 지화와 지린은 작은 집을 지었다. 할아버지의 축복 아래 봄바람이 논을 스치던 그날 지화와 지린은 농장 마당에 앉아 꽃을 심었다. 할아버지는 지팡이 짚고 보며 너희 덕에 농장이 살아났구나. 지화는 웃었다. 할아버지 덕분이에요. 서울 생활을 접고 두 사람은 농장으로 이사왔다. 지화는 온라인 디자인 일을 하고 지린은 마을 카페를 열었다. 커피 향과 쌀밥 냄새가 어우러진 일상. 한국 시골의 로맨스, 드라마 같았다. 하지만 과거의 그림자는 남아 있었다. 지화의 아버지가 방문했다. 여기서 산다고 처음엔 불편했지만 아버지는 농사일을 도우며 변했다. 젊을 때 나도 꿈 포기했어. 너희처럼 용기 있네. 화해의 순간. 지린의 어머니도 왔다. 손주는 입양이라도 작은 수용. 가족 모임에서 떡국을 먹으며 웃음이 터졌다. 한국 명절의 따뜻함. 마을 생활은 새로웠다. 이웃들과 제사 지내고 단오절에 쌀떡 나눠 먹었다. 주민 한 아주머니가 말했다. 너희 사랑, 부러워. 우리 젊었을 때도 그랬지. 시골의 포용, 도시보다 넓었다. 지화는 그림을 그리며 농장 풍경을 담았다. 지린의 초상화, 미소 짓는 그 얼굴. 이게 내 보물이야? 그러나 새로운 충돌이 왔다. 마을의 개발 계획이 발표됐다. 대기업이 리조트로 사들이려 했다. 농장 사라질 거야. 주민들은 반대했다. 지화와 지린은 앞장섰다. 이곳은 우리 삶이야. 시위에서 지린이 기자 인터뷰 받았다. 여기서 사랑과 삶을 찾았어요. 지켜야 해. 그 기사가 서울신문에 실렸다. LGBT 커플의 이야기, 화제였다. 하지만 반대 의견도 쏟아졌다. 동성애가 마을을 망쳐. 온라인 혐오. 지화는 상처받았다. 또 시선이 지린은 안아주었다. 우린 강에 주민들과 함께 청원서를 냈다. 할아버지가 마을 회의에서 말했다. 이 땅은 조상부터 지켜온 거야? 젊은이들 사랑처럼. 그 말에 주민들이 동의했다. 개발사는 포기했다. 승리의 밤, 마을 불꽃놀이, 지화와 지린은 손잡고 봤다. 우리 승리야. 여름, 농장 수확철. 별을 거두며 땀 흘렸다. 저녁에 삼계탕 끓여 먹고 별 보며 누웠다. 지린아, 사랑해. 나도 로맨틱한 속삭임. 하지만 지린의 건강이 나빠졌다. 다리 수술 후유증, 통증이 왔다. 병원에서 의사가 말했다. 스트레스 탓이야. 지화는 자책했다. 내가 더 잘했어야. 지린의 회복을 위해 두 사람은 여행 갔다. 제주도로. 검은 모래사장, 바다 바람. 여기서 결혼하자. 지린의 말에 지화는 울었다. 한국에서 동성 결혼은 불법. 하지만 마음은 자유. 해변에서 서약했다. 영원히 함께. 그 순간 뜻밖의 사건. 지린의 전 연인이 다시 나타났다. 지린아, 나 임신했어. 내 아이 아냐? 충격.
전 연인의 남편과 이혼 후 혼란 속 실수. 도와줘. 돈 좀. 지리는 동정했다. 알았어. 도울게. 하지만 지화는 배신감을 느꼈다. 왜 또 그애? 지리는 설명했다. 인간적으로. 하지만 너만 사랑해. 다툼 끝. 지화는 제주 바다로 갔다. 파도 소리 속 울음. 지린이 따라와 무릎 꿇었다. 미안해. 내 약함 탓이야. 지화는 용서했다. 함께 극복하자. 그 사건이 그들을 더 단단하게 만들었다. 전 연인에게 도움 주고 끊었다. 가을, 농장 단풍이 아름다웠다. 두 사람은 결혼식 대신 마을 파티 열었다. 주민들과 가족 모두 모였다. 할아버지가 축배를 들었다. 사랑 만세, 눈물과 웃음. 하지만 밤에 지화의 꿈이 깨졌다. 아버지의 병, 서울병원으로 달려갔다. 암이야. 지화는 무너졌다. 지린이 곁에 있었다. 함께 이겨. 아버지의 병실은 차가웠다. 지화는 손을 잡고 울었다. 아버지, 왜 이제? 아버지는 약해진 목소리로 미안하다. 내 사랑 인정 못해서. 지린이 간호하며 아저씨, 지화씨가 행복해요. 아버지는 미소 지었다. 고마워. 지린아. 그 화해가 아버지의 마지막 선물이었다. 몇 달 후 아버지는 평화롭게 떠났다. 장례식에서 지화의 어머니가 말했다. 내 아버지, 끝까지 너 사랑했어. 가족의 포옹, 한국적인 애도. 농장으로 돌아온 지화는 슬픔에 잠겼다. 지리는 매일 안아주었다. 시간이 약이야. 이 겨울, 눈 쌓인 논에서 두 사람은 썰매 탔다. 웃음이 돌아왔다. 할아버지가 건강 회복하며 손주들처럼 느껴지네. 입양 계획을 세웠다. LGBT 가족 지원 단체에 가입, 미래를 준비했다. 사회는 변하고 있었다. 한국에서 동성애 인권 운동이 커졌다. 지화와 지리는 강연자로 나섰다. 농장에서 배운 사랑, 자유야. 청중의 박수. 하지만 개인적 고통은 있었다. 마을에 반대파가 생겼다. 이상한 커플 때문에 개발 막혔어. 소문과 괴롭힘. 지린이 상처받아. 포기할까? 지화는 고개 저었다. 싸우자. 우리처럼. 최종 고조는 봄, 할아버지의 생신 파티. 마을 전체가 모였다. 하지만 폭풍이 왔다. 지린의 어머니가 쓰러졌다. 심장마비. 병원으로 달려가자 어머니가 깨어나 말했다. 지린아. 내 사랑 인정할게. 행복해라. 어머니의 마지막 말. 이지린은 오열했다. 지화가 안아주었다. 이제 자유야. 그 후 두 사람은 결혼식 올렸다. 법적이지 않지만 마음의 서약. 농장 한옥에서 꽃잎 흩날리는 가운데 가족과 주민들 축하. 영원히 키스 대신 손잡음. 한국적인 수수함. 결말은 인문적이었다. 농장은 번성했고 두 사람은 아이를 입양했다. 작은 소녀, 할인. 함께 논을 걸으며 엄마들 사랑에 지화와 지리는 눈물 흘렸다. 한국 사회의 변화 속 그들의 사랑은 등불. 뜻밖의 사건들, 화재, 배신, 병이 그들을 키웠다. 할아버지의 농장, 영원한 집. 사랑은 때론 아프지만 결국 꽃핀다. 강원도의 바람처럼 자유롭게.